북한 사람들, 북한 축구 선수가 나와서 해외랑 이렇게 경기 뛰는 거 보면은 아 쟤네 지면은 북한 가서 뭐 어떻게 되는 거 아니야? 막 이런 생각도 했었거든요. 실제는 어때요? 실제 제가 어릴 적 축구 선수였어요. 네? 네, 축구 선수였는데 네? 실제로 그랬다면 저는 아마 축구 선수 시작 안 했겠죠. 그런데 제가 한국에 와서 실제로 아오지에 살다가 온 누나를 만났어요. 네. 그래서 그 누나를 직접 인터뷰도 해봤어요. 네. 근데 그 누나가 하는 말이 진짜 오긴 왔었대요, 과거에. 제가 진짜 어릴 적이었죠. 제가 뭐 축구 선수 꿈을 갖기 전에 그때는 왔었대요, 실제로. 그래서 그때 잘못하면 이제 아우지로 가는 거예요. 예, 그래서 뭐 와서 아오지에 뭐 국가대표 감독도 왔었고 그리고 선수도 왔었고 그래서 아오지가 그때 축구를 굉장히 잘했대요. 전국체전 나가면 막 금메달 다 휩쓸고 막 그랬대요. 왜냐면 감독이 와가지고 일 안 시키고 그 탄광 지배인이고 그 사람이 좀 당간부가 감독님이셨다고요? 한번 지도해보세요? 이러면 뭐 그 사람이 뭐 가서 탕캐겠어요? 축구 지도하는 게 더 낫지. 그러니까 축구 지도하고 그다음에 선수들 오면은 너도 왔어? 내가 빨리 해봐 하면은 뭐 나가서 뭐 싹 다 상 다 휩쓸고 뭐 그랬다고 하더라고요. 그래서 이게 말이 되는구나. 그러다가 지금 갱이 다 그 폐행됐어요. 네. 너천갱만 지금 운영하고 있고 네. 축구 선수들이 그렇게 실제로 간다고 보면 될 거고. 근데 지금은 안 가요. 지금은 네, 지금은 안 가고. 저도 아마 그게 아오지 막 처벌시키고 그런다고 하면 저는 아마 축구 선수 안 했을 것 같아요. 그리고 축구 선수들이 해외에 나가서 그 2006 월드컵에 여자 월드컵에서 북한이 1등을 했어요. 그래가지고 김정일이가 그때 그 여자 선수들한테 금메달 뭐 금메달은 당연히 다 받는 거고 걔들한테 다 공원 체육인 뭐 그러니까 뭐 공화국 여웅 정도 되는 그런 메달 같은 것도 주고 그다음에 벤츠를 하나씩 다 선물로 주고 평양에 아파트 주고 부모님들 다 평양으로 모셔오게 하고 난리가 났었어요. 그래서 축구 붐이 한참 불었었고 다 이제 다 축구해야 된다 이제 이렇게. 그래서 부모님들이 막 축구공 다 사들고 다니고 난리가 났습니다. 그래서 저도 막 그때 엄청나게 내 꿈은 진짜 축구 선수. 네, 축구 선수. 그래서 우리 부모님들 평양으로 데려가는 거. 네. 그리고 비행기 타고 해외로 왔다 갔다 하는 거. 그게 진짜 꿈이었던 것 같아요. 아 그런 게 아니면은 해외 나가는 것도 불가능하니까. 그쵸. 해외는 뭐지? 평양도 못 가는데. 그렇죠. 그래서 저는 어릴 적에 그 산 같은 데 올라가서 비행기 날아다니는 걸 보면서 그 축구 선수의 꿈을 키웠던 게 그것 때문이었던 것 같아요. 나 진짜 저 비행기 한번 타보고 싶다. 뭐 북한에서는 진짜 높은 간부 외교관 아니면 외교관이 돼야 뭐 비행기 탈까 말까고. 근데 지금은 돈이 정말 많으면 가능하긴 해요. 근데 그래요? 예, 근데 그러니까 정말 많아야 되고요. 비행값이 많이 들어가는 게 아니라 그 주변에 많이 들어가는 그쵸? 거죠 지금. 그 허락 받는 것도 굉장히 중요하고 그리고 여권 발급 받는 것도 왜냐면 왜 갔는지 그런 거 다 그냥 좀 갈게요 뇌물 주고 이렇게 그런 게 좀 필요하기 때문에 그래서 좀 저는 그걸 보면서 좀 유명한 축구 스타가 돼야 되겠다. 그래서 그때 어릴 적에 막 좀 펠레나 마라도나 같은 그런 유명인들의 지금은 뭐 호날두나 메시를 보겠죠. 네. 그때는 펠레나 마라도나 같은 그 책을 많이 봤던 것 같아요.